কেউ যুদি 27 বার ফজরর নমাজর বাদে অউ দোয়াটা পড়ইন, اللهم اغفر لي وللمؤمنين والمؤمنات। কউক্কা 10 বার। মহিলা অকলে কউক্কা, اللهم اغفر لي। শুদ্ধ করি কইতে অইবো। اللهم اغفر لي। অর্থ কিতা? اللهم اغفر لي, আল্লাহ আমারে মাফ করো। وللمؤمنين والمؤمنات, আর যা দুনিয়ার মুমিন আর বেটাইন এবং মুমিন বেটিন আছইন, সবরে মাফ করি দেও। কতবার? 27 বার। কতবার? 27, 27 বার পড়বা। এই দোয়াটা যুদি ফজরর নমাজর বাদে কেউ 27 বার, আর মাগরিবর নমাজর বাদে 27 বার, পড়তে 1 মিনিট লাগে। পড়িয়া দেখইন যান। কিতা দোয়া? তাইলে কিতাবো লেখরা, কিতাবো লেখরা, ই দোয়া যে মাগরিব বাদে 27 আর ফজরর নমাজর বাদে 27 বার পড়বা, এর নাম মুস্তাজাবুদ দাওয়া, মানে অলি আবদালর খাতারো নাম না লেখা পর্যন্ত এন মউত অইতো নায়। কেমন মূল্যবান, কেমন মূল্যবান। দেখরা নি, ই দোয়া পড়া খুব কঠিন নি? হ্যাঁ? 1 টেকা দিয়া আপনে লইয়া আইলা 1 মন সোনা, 1 টেকা দিয়া 1 মন সোনা, 1 মিনিটে আপনে কিতা অলি আবদালর খাতারো নাম লেখাইলিরা। اللهم اغفر لي وللمؤمنين والمؤمنات। কউক্কা আরকবার। বুঝরা নি? আপনার আরো আবদালর খাতারো নাম না লেখা পর্যন্ত ই দোয়া পড়লে আপনার মউত অইতো নায়। কে চায় না ইলা? হ্যাঁ? তে সবে চাইন তে আপনারা পড়তা পারতা না কেনে? আর একলা খালি পড়তা নি? ঘরো আছইন নি আরো মানুষ? তে খালি একলা অলির খাতারো নাম লেখাইতা, আর ঘরর অকলর দিও কিতা দুজখর খাতারো নাম থাকতো নি? তা অইলে কিতা করবা? হ্যাঁ? ঘরর অকলরে হিকাইবা নি? আগামী সপ্তাহ জিকাইমু কয় কয়জনরে হিকাইছইন। اللهم اغفر لي وللمؤمنين والمؤمنات. اللهم اغفر لي. ইনশাআল্লাহ, 35 নম্বর আয়াত থাকিয়া আল্লায় তৌফিক দেইন তে আগামী তারিখে আলোচনা অইবো।